한본냥 앱은 노래로 일본어를 공부할 수 있는 앱이에요. 노래를 들으면서 가사에 있는 단어들을 공부할 수 있답니다. 한본냥 3.0 버전부터는 아는 단어를 분석해주는 기능이 생겼어요. 노래 가사에 내가 아는 단어가 얼마나 많은지도 확인할 수 있고, 내가 아는 단어가 많은 노래를 추천도 해준답니다. 학습 모드에서는 노래에 쓰인 단어를 가사와 함께 볼 수 있어요. 단어 카드 왼쪽 상단에 북마크 아이콘을 눌러서 단어를 북마크 단어에 추가할 수 있고요. 단어 카드 오른쪽 상단에 체크 아이콘을 눌러서 단어를 아는 단어에 추가할 수 있어요. 그리고 학습 모드 화면 맨 위에 노래 제목을 누르면 단어 정렬 방법을 바꿀 수 있어요. 단어는 기본적으로 랜덤하게 나타나는데요. 시간 순으로 정렬을 하면 가사 순서대로 단어를 공부할 수 있어요. 플래시 모드에서는 단어를 잘 외웠는지 스스로 확인할 수 있어요. 카드를 터치하면 카드가 뒤집어지면서 일본어와 한국어를 바꿔서 볼 수 있어요. 단어를 외웠는지 스스로 확인한 후에 외웠으면 오른쪽으로, 아직 헷갈린다면 왼쪽으로 스와이프. 오른쪽으로 스와이프한 단어는 자동으로 아는 단어에 추가됩니다. 공부한 단어를 잘 외웠는지 퀴즈를 볼 수 있어요. 노래 속 단어에서 20문제가 출제됩니다. 퀴즈가 끝나면 틀린 단어를 북마크 단어에 추가할 수도 있고, 맞춘 단어를 아는 단어에 추가할 수도 있어요. 기록화면에서는 지금까지 공부했던 기록을 볼 수 있어요. 노래 검색이나 가수 이름, 태그로 노래를 검색할 수도 있고요. 히라가나, 가타카나 읽는 법이나 문법 자료들을 공부할 수도 있어요. 환본양과 이슈요니 즐거운 일본어 공부를 시작해보세요.